বাড়িন্তর মহিলা অকলে রোজা পর্যন্ত রাখছইন, আমি ইতার ঋণ পরিশোধ করবার নায়। নির্বাচন আরো বউত অইছে, নির্বাচন আমরা বউত দেখছি, কিন্তু আমি এইবার নির্বাচনো আইয়া মানুষর যে এত ভালোবাসা, মানুষর যে এত মহব্বত, ইটা আমি ময়দানো লামিয়া বুঝ পাইছি। এর কারণে দোয়া করি, আল্লাহ, তুমার যে বন্দা অকল সকাল থাকি সন্ধ্যা, সন্ধ্যা থাকি সকাল নিজ জিম্মায় নিজে ফিকির করিয়া যে কিভাবে মুফতি সাবরে নির্বাচিত করা যায়, এই নেক গুমান করিয়া তারা মেহনত করছে। আল্লাহ, তুমি মাবুদে এই মেহনত খানিন্তরে জরিয়া বানাইয়া কাইল ময়দানে মাহশরো বেহেশত দান করি দিও। হকলে একবার আমিন। আমি কিন্তু ইতা মানুষর ঋণ পরিশোধ করতে পারতাম না। আল্লাহ, তুমি মাবুদে তারারে উত্তম বদলা দান করো। যেতা মুরব্বিয়ানে কেরাম অকলে অন থাকি হনো আটিয়া যাইতা পারইন না, অতায় কিন্তু দিনে রাইতে আটাআটি করছে। আর যেতা জোয়ান অকলে আতারে ফাতারে দৌড়াইতা আছলা, ফজরর বাদে তারা কিন্তু গ্রুপ গ্রুপ অইয়া বার অইযিতা। আল্লাহ, তারা তো নেক গুমান করি এই মহব্বত করছে, তুমি আল্লায় আমারেও নেককার বানাইলাও। আর যত মানুষ ইতা মেহনত করছইন, তুমি মাবুদে তারার মেহনত খানরে কবুল করিলাও। মুহতারাম হাজিরিন, হাদিসর এক টুকরা পড়ছি আপনাইনতর সামনে, وهو شهر الصبر والصبر ثوابه الجنة। মাস যেখান সামনে আর, ই মাস অইলো রোজা মাস। কুন মাস? রমজান মাস। ই রমজান মাসর এক নাম অইলো সবরর মাস। রমজান মাসর আরক নাম অইলো কিতা? সবরর মাস, ধৈর্যর মাস। وهو شهر الصبر, এই মাসটা অইলো সবরর মাস, ধৈর্যর মাস। রোজা মাসে শিক্ষা দেয় ধৈর্য ধারণ করো। তুমারে কেউ গালি দিলাইছে, ফিরাইয়া গালি দিও না। তুমারে কেউ অশালীন আচরণ করিলাইছে, তুমি তার লগে ফিরাইয়া অশালীন আচরণ করিও না। তুমার সাথে নোংরা ব্যবহার করিলাইছে, তুমি তার সাথে ফিরাইয়া নোংরা ব্যবহার করিও না, ধৈর্য ধরিলাও। এখন রোজা মাসো ধৈর্য ধরলে যদি বেহেশত আল্লায় দিলায়, অইন্য সময় ধৈর্য ধারণ করলে কিতা হে এর বদলা আল্লাহর পক্ষ থাকি পাইবো না নি? পাইবো না নি? একবার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কান্দাত হযরতে আবু বকর, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লাহর রসুলর মায়ার আছলা না দুশমন আছলা? কি পর্যন্ত মায়ার আছলা, সুবহানাল্লাহ, যেটার তুলনা হইতে পারে। অউ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে এক বেদিনে গালিয়ার। কিতা করের? গালিয়ার। মুসলমানে গালিয়ার না বেদিনে? বেদিনে গালিয়ার। আর নবীজির অত মায়ার অইলা আবু বকর, আর নবীজির কান্দাত আবু বকর, আর অউ বেদিনে আবু বকররে খালি গালিয়ার। আর নবীজি খালি মুস্কিয়া হাসি দেইন। বন্ধুরে গালিয়ার, মায়ার মানষরে গালিয়ার, আর নবীজি কিতা করইন? খালি মুস্কি হাসি দেইন, খালি মুস্কি হাসি দেইন। আবু বকর সিদ্দিক যেইন আছলা, এইন মানুষ আছলা না ফিরিস্তা আছলা? মানুষ আছলা। মানুষ আছলা না ফিরিস্তা আছলা? মানুষ আছলা। তাইন তো মানুষ হিসাবে গাইল খাইতে খাইতে আখতা তাইনও তারে থুড়া উত্তর দিলাইছইন। কিতা দিলাইছইন? উত্তর দিলাইছইন। হি তাইন উত্তর দিলে হি কমিন্দর লাখান কমিন্দি করিয়া নায়, বালা বালি একটা উত্তর দিলাইছইন। কারণ কথার আছে শতেক বাণী, যদি কথা কইতে জানি, অলা নায়নি কথা? বাদ কথারেও বালা কইয়া ডিজাইন ধরানি যায়। সুবহানাল্লাহ। যেমনি হযরতে আবু বকরে উত্তর দিলাইছইন, নবীজি লগে লগে বেজার অইগেছইন। নবীজি লগে লগে বেজার অইগেছইন। বেজার অইতেও আবু বকরে কইন, "ইয়া রাসূলুল্লাহ, অউ মানুষটায় আমারে গালিয়ার আপনার সামনে, আর আপনে খালি মুচকি আসি দিলা, আর আমি তারে ফিরাইয়া এখান মাতিলাম, আপনে বেজার অইগেলা। কিতা দুশমনে আমারে গালিয়াইলে আপনে খুশ নি না কিতা?" সুবহানাল্লাহ কও না। দুশমনে আমারে গালিয়াইলে আপনে খুশ নি না কিতা? আর ইলা যুদি কুনু দুস্তে তার দুস্তরে দুশমনে গালিয়ায়, আর ই দুস্ত যুদি খুশ অইন, তে এই দুস্ত যেইন বালা দুস্ত না বাদ দুস্ত? বাদ দুস্ত। নবীজি তো বাদ অইতা পারইন না। আস্তাগফিরুল্লাহ। নবীজির চেয়ে কুনু বালা মানুষ এই জগতে জন্ম নিছইন না, জন্ম নেওয়ার প্রশ্নই আসে না। কারণ আমরার নবীরে আল্লায় পাঠাইছইন এই ধরাধামে খুলুকে আজিম দিয়া, খুলুকে আজিম দিয়া। ওয়া ইন্নাকা লাআলা খুলুকিন আজিম। একবার কও না আল্লাহু আকবার। ওয়া ইন্নাকা লাআলা খুলুকিন আজিম। কও আল্লাহু আকবার। আবু বকর সিদ্দিকে কইলা, বুলে তে বেটায় গালিয়ার আপনে মুচকি আসি দেইন, আর আমি ফিরাইলাম যে টুকরা, আপনে লগইয়া বেজার অইগেলা, কিতা বিষয়? আল্লার রসুলে কইলা, "রে আবু বকর, আসল মসলা বুঝ পাইছো না তুমি। তুমারে যেন গালিয়ার, আর তুমি ধৈর্য ধররায় খালি, কুন্তা উত্তর দিরায় না, আর আমি যেন মুচকি আসি দিয়ার, আমি দেখি তুমার পক্ষ লইয়া ফিরিস্তা এগিয়ে তারে গালিয়ার।" সুবহানাল্লাহ। ফিরিস্তা একজনে কিতা কররা? তারে গালিয়াইরা। আর তুমার গালির পাওয়ার থাকি ফিরিস্তার পাওয়ার গালির আরো ডাট। অউ আমি কইয়ার রে, আমার বন্ধুরে গালিয়ার, আর আমার বন্ধুয়ে ধৈর্য ধররা, আর আমার আল্লায় ফিরিস্তা একজন নিয়োগ দিলাইছইন, বুলে তে তুমি তারে গালিয়াও। আর আবু বকর যেমনে খালি তুমি মাতিছো, ফিরিস্তায় মুখ বন্ধ করিলিছে। অউ আমি বেজার অইছি। আবু বকরে কইন, "সুবহানাল্লাহ।" তে তো ধৈর্যর মাঝে সারা ফলাফল, সুবহানাল্লাহ। ধৈর্যর মাঝে সারা কিতা? ফলাফল। এর কারণে কেউ যুদি কুনু সময় গালি দিলায়, ধৈর্য ধরিলিও। কেউ যুদি সমালোচনা বেজুইতাও করিলায়, ধৈর্য ধরিলিও। ধৈর্য ধরিলাইলে ইটার ফলাফল কিন্তু বালা। ইন্নাল্লাহা মাআস সাবিরিন, ইন্নাল্লাহা মাআস সাবিরিন। ধৈর্যশীল অকলর সাথে কে থাকইন? আল্লাহ। কে থাকইন? আল্লাহ। আরো জোরে কও না, কে থাকইন? আল্লাহ। মুহতারাম হাজিরিনে কেরাম, তে ওয়াহুয়া শাহরুস সবর, রোজা মাসর নাম অইলো ধৈর্যর মাস। ই রোজা মাসে আমরারে ধৈর্যর প্রশিক্ষণ দে। ধৈর্যর কিতা দে? প্রশিক্ষণ দে। ইতা আমরার মাঝে বউত আছি নানি, বুলে তে কইন দে, "ওয়া, রোজা মাস, আসরর বাদে ই চাচার কান্দা বায় যাইও না, গেলেই বেড়া লাগাইছে।" ইতা মার্কেটো কিছু পাওয়া যায় না নি লে বা? মাতো না, মাতো না। বেটায় ব্রেক ফেল করি দে। না, ব্রেক ফেল করি না, ব্রেক ধরিয়া রাখিও, ব্রেক ধরিয়া রাখিও। গালি দিলাইছে, ধৈর্য ধরো, গালি দিলাইছে, ধৈর্য ধরো। ধৈর্যর ফলটা বড় জবর মিঠা, বড় জবর মিঠা, বড় জবর মিঠা। আল্লাহ, তুমি মাবুদে আমরারে ধৈর্যশীলদের মাঝে গণ্য করিলাও। তুমি মাবুদে আমরারে ধৈর্যশীল অকলর মাঝে গণ্য করিলাও। মুহতারাম হাজিরিন, আয়াতর এক টুকরা পড়ছিলাম, "মান আমিলা সালিহান ফালিনাফসি", যে যেতা করবায়, অতা তুমি পাইবায়, যে যেতা করবায়, অতা তুমি পাইবায়। তবে একটা কথা, যে পাত্রতে যেতা আছে খাইত করলে, মাতো না, অতা পড়ে। ই কাপো এখন আছে চা, খাইত করলে দুধ পড়বো না চা পড়বো? গ্লাসো আছে দুধ, খাইত করলে দুধ পড়বো না পানি পড়বো? মাতো না। কুল্লু ইনাইন ইয়াতারাশশাহু বিমা ফিহি। আল্লাহ, আমরারে আপনে মাবুদে ধৈর্যশীলর মাঝে গণ্য করিলাও, ধৈর্যশীলর মাঝে গণ্য করিলাও। আজকের এই মাহফিল খানরে আউয়াল থাকি আখের পর্যন্ত কবুল করিলাও। কত মুরব্বি অকল ইলা ওয়াজো আইয়া বইলে ই গাউর পাইতাম না নি? ও বাদর চেয়ারো একজন বওয়াত, ও বাদর চেয়ারো একজন বওয়াত। আইজ তো ইতা মুরব্বি অকল জমিনর বুকুর উপরে নাই। অউ তো গত বছরও যেতা মুরব্বি অকল আছলা চেয়ারো বওয়াত, ইবার আছইন নি? জলিল মিয়া নাই। কত অলা চেয়ারো বওয়াত থাকতা। কত মায়ার মানুষ ইতা, কত মায়ার মানুষ। আইজ কিন্তু 2.5 হাত মাটির নিচে আছইন, কুন অবস্থায় আছইন আমরা কেউ কইতাম পারিয়ার না। ইলাখান আমরাও তো এক সময় 2.5 হাত মাটির নিচে যাইমুগি না নি? এর কারণে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, হুশ থাকতে হুশ করা দরকার, সময় থাকতে সময়র কদর করা দরকার। আমি দোয়া করি, আল্লাহ, ই মহল্লার যত মুরব্বিয়ানে কেরাম, যত মুসলমান ই মহল্লাত বসবাস করিয়া এই কবরবাসী বনি গেছইন, আপনে মাবুদে তারার কবরখানাইন্তরে বেহেশতর বাগান বানাই দেও। আপনে মাবুদে তারার কবরখানরে বেহেশতর বাগান বানাই দেও। আপনে মাবুদে তারার কবরখানরে বেহেশতর বাগান বানাই দেও। আর যারা হিনে হায়াত বা জীবিত আছইন, হায়াতরে লাম্বা করি দেও। মুহতারাম হাজিরিন, নির্বাচন গেছে, কদিন গেছে? আইজ 2 দিন, অলা নায়নি? ই নির্বাচন উপলক্ষে জকিগঞ্জ কানাইঘাটর মুসলমান অকল জনগণে, জকিগঞ্জ কানাইঘাটর জনগণে যে পর্যন্ত শ্রম দিয়া, মেহনত দিয়া, তাইন তাইন দেওয়াল ঘড়ির প্রতিনিধিরে বিজয়ী করিয়া সংসদো পাঠাইছইন। আমি দোয়া করি, আল্লাহ, ইতা মানষরে তুমি মাবুদে মুসলমান যারা তারার দুনিয়া আখেরাত উজালা করি দেও। মানুষ যারা তারারে তুমি মাবুদে হেদায়ত নসিব করি দেও। আমিন কউক্কা, আমিন। আমি তো দেখিয়ার, আমার চকুত লাগের। একটা ইতিহাস কিন্তু জকিগঞ্জ কানাইঘাটে ফিরা নতুনভাবে রচনা করছে, নতুনভাবে রচনা করছে। আমি তো আলহামদুলিল্লাহ, হকলে কও আলহামদুলিল্লাহ, আরো জোরে কও আলহামদুলিল্লাহ। যে আল্লাহ যে আল্লাহ, আল্লাহ যে, মাতো না, আল্লাহ যে, আল্লাহ যে। মানুষে নিবেদিত প্রাণ হিসাবে ত্যাগ করছে, তিতিক্ষা করছে। আল্লাহ, তুমি মাবুদে তারার ই কোরবানিরে কবুল করো। আমি আইজ হাজির অইছি এই যে রাইত 1টার সময়, ও আপনাইন্তর কাছে অখানতা কইবার লাগি, আপনাইন্তর কৃতজ্ঞতা আদায় করবার লাগি। আপনাইন্তে যেন এই মাথার ঘাম পাও ফালাইয়া ই শ্রম দিছইন, ইটার বদলা আমার কাছে দিবার মতো কুন্তা নাই। শুধুমাত্র অখান কইমু, ও আল্লাহ, তুমি মাবুদে তারারে উত্তম বদলা দান করো। যত মহিলা অকলে রোজা রাখছইন, যত মহিলা অকলে রোজা রাখছইন, কিতার লাগি? বুলে তে মুফতি সাবরে নির্বাচনো কামিয়াব করি। আমি রে ভাই নির্বাচিত অইছি, ও আমি আগে যেলা আছলাম এবলা অলা। কথাটা বুঝছইন নি? কিন্তু ইতা আমার কুনু কেরামতি নায়, কুনু বুজুর্গি নায়, ইতা সারা অইলো আপনাইন্তর দোয়া, আপনাইন্তর দোয়া। ইলাও আল্লাহর বন্দা অকল, পুরুষ, মহিলা তো আছইন, পুরুষও কোরআন শরীফ নিজে খতম করিয়া চকুর পানি ফালাই ফালাই দোয়া করতরা। আর তো দেখছইন নি, নির্বাচনর আগে যে ওয়াজো গেছি, ই চান্দা দেইন, কিন্তু আধা চান্দা দেইন খালি আল্লাহ মুফতি সাবরে কামিয়াব করি। ইতা আপনাইন্তে তো দেখতরা। ইতা কউক্কা চাইন দিল থাকি মায়া থাকার কারণে নায় নি? দিলর মায়া যেটা, ইতা অইন্য কুন্তা দি হরানি যায় নি বা? যত দুইল ফড়া দেও। অলা নায় নি কথা? আমরার জকিগঞ্জ কানাইঘাট বিভিন্ন সমস্যায় জর্জরিত। এখন এই যে গুরু দায়িত্ব, ইটা আমার কান্দো দেওয়া অইগেছে। আমি এখন আপনাইন্তর কাছে আরজ করমু অখান, আপনাইন্তে বেশ করি দোয়া করতা, আল্লায় আমারে অউ দায়িত্বটা পুরাপুরিভাবে আঞ্জাম দেওয়ার তৌফিক দিতো, যেন যেটা সমস্যা আছে, ওটা সমস্যার সমাধানর পথ বার করবার ব্যবস্থা দিয়া দিতো। অউ যেন আমার ইবাদত একজন বওয়াত, ইবাদত আর একজন বওয়াত। ইতা এক যেমন করি এক দেওয়ানা বনি গেছে ইতা। সুবহানাল্লাহ। একদিন কুদামও মারছি বেজুইতে, কইলাম, "ইতা কিতা জড়িছো?" কইন, "জান যায় যাইবো গিয়া।" সুবহানাল্লাহ কও না এখন। আমার আজি যে মেম্বার সাবে তাইন কিছু প্রস্তাব অকল রাখছইন, অউ রাস্তাঘাটর অতলা নায় নি কথা। হ্যাঁ? কওয়ার কুনু ভাষা নাই। দোয়া করো, দোয়া করো। ইদে আমি গিয়াও যে হকলতা করিয়া দিলে ইতা তো সম্ভব নায়। ধারাবাহিক ইনশাআল্লাহ ইতার একটা পথ বার অইবো। কও ইনশাআল্লাহ। আরো জোরে কও ইনশাআল্লাহ। এখন আমি কুন্তা কইতামও পারতাম নায়, কারণ কওয়ার আবো আমার কাছে কুন্তা নাই, কারণ আবো শপথ অনুষ্ঠান অইছে না। এবলা খালি খালি আপনাইন্তে নির্বাচিত করছইন, অবশ্য গেজেট অইগেছে, গেজেট অইগেছে, কিন্তু শপথ অনুষ্ঠানর আগে তো আবো খালি পাইছো না। কথাটা বুঝতে নি? এবলা কলম উলম রেডি, খালি খালি ভরা অইতো। সুবহানাল্লাহ কও না। আর খালি ভরা যে অইবো, আপনাইন্তে দোয়া করবা, ই খালি এক ফুটাও জকিগঞ্জর কানাইঘাটর কল্যাণ ছাড়া অইন্য কুন্তাত ইনশাআল্লাহ অইতো। অইন্য কথা ইনশাআল্লাহ বে অইতো নায়। আমার তো চিন্তাধারা অখান নায় নু, জকিগঞ্জ আর কানাইঘাটর জনগণর মুখো হাসি ফুটাইতাম। ইনশাআল্লাহ। হাসি ফুটাইতাম। ইনশাআল্লাহ। ও মনে মনে মানষে ভোট না, ইতা চিন্তা আমার নাই। আগামীতে ইবার এমপি অইতাম, আমার তো চিন্তা আমার নাই। ইবার অইতা চিন্তা আছিল না। ইবার অইতা চিন্তা আছিল না। ইতা আল্লাহর ভরসা, 23 দিন মাঠো আছলাম। আপনে ইতা দোয়া করছইন, আল্লায় জাগাত দিয়া তৈরি। ইটা কল্পনার বাইরে হারো আল্লাহ। ইতা এক এক জাগাত গেছি, যাওয়ার বাদে আমার কাছেও তাজ্জুব লাগতো, হনো এমনে চকুর পানি বার অই যিতো। বুলিতে, "ও আল্লাহ, ইতা কিতা কেরেশমা?" এক একটা মিটিং করতে অইলে লাখ লাখ টেকার দরকার। আর হিনো গিয়ালে দেখা যায় মানুষ আইয়া সারা ভরি গেছে। ও তো আইজ যে কইলাম না নি, কতটা প্রোগ্রাম, মনে হয় 13টা না 14টা প্রোগ্রাম করিয়া আইছি, ইতা তো না পারিয়া। যেনো যাই খালি গাড়িখান ব্রেক করার বাদে শ শ মানুষ জমি যায়, শ শ মানুষ জমি যায়, রাস্তা ব্যারিকেড দেবে না। ইটা একমাত্র আপনাইনতে দোয়া করছইন আর আপনাইনতর দোয়ার ফসল, আপনাইনতর দোয়ার ফসল। ইলা দোয়া ইটা অব্যাহত রাখবানি, অব্যাহত রাখবানি। এ আমার মা বইন অকল, তুমিতাইনও দিলর কান্দি হুনো, চকুর পানি ফালাই ফালাই তুমিতাইনও দোয়া করছো, এই দোয়াটা তুমিতাইন অব্যাহত রাখবায়। যদি তুমিতাইন দোয়া দিয়া সহযোগিতা ইবায় করো, তে আমার আল্লায় আমারে আগ বাড়াইয়া দিবা। ইটা তো আমরার এমপি সাব আছলা না নি, শেখুল হাদিস আল্লামা উবায়দুল হক উজির পুরি সাব। মাতো না, মাতো না। হ্যাঁ? তাইন তো দেশাত থাকইয়া লোক ইতা হনো কও। হনো গ্রান্ট অই গেলে জমিনো বাস্তবায়িত অইছে। আর জমিনো যত তুমি আছাড় খাও, হিনো যদি অনুমোদন অয় না, কুন্তা অইতো নায়। ঠিক না বেঠিক? আমি অলা কই, অউ জকিগঞ্জর যেতা সমস্যা অকল আছে, কানাইঘাটর যেতা সমস্যা অকল আছে, আল্লাহ তুমি মাবুদে অতার সমাধানর পথ বার করি দিলাও। হায় রে হায়। 7000 ভোট আইছে বিদেশ থাকিয়া, আর যেন পোস্টাল ভোট যেতা, ভোট আইছে কত? 7000। অউ দেখো, বিদেশো আল্লাহর বন্দা যারা আছইন, তারার যে অতখান মায়া, এর মাঝে থাকিয়া 3100 ভোট দিলাইছইন মুফতি সাবরে। ইতা একমাত্র মায়া, একমাত্র কিতা? মায়া। আমার কুনু কেরামতি নাই, আমার কুনু বুজুর্গি নাই, একমাত্র আল্লাহর দয়া আর আল্লাহর মায়া। বিদেশ আল্লাহর বন্দা অকল, হনো তারা মিটিং করে, কিভাবে মুফতি সাবরে পাশ করানি যায়। লন্ডন, আমেরিকা, তো আপনাইনতে দেখরা ফেসবুকো, ইতা একমাত্র আপনাইনতর দোয়ার ফসল। অউ আমি এর কারণে কই, আপনাইনতে ই দোয়াটা যদি অব্যাহত রাখইন, ইনশাআল্লাহুল আজিজ, কুনু ঘাটো আল্লায় আটকাইতো নায়। কুনু ঘাটো আল্লায় কিতা করতো নায়? আটকাইতো নায়। এর কারণে দোয়া অব্যাহত রাখবা তো ইনশাআল্লাহ, অব্যাহত রাখবা তো ইনশাআল্লাহ। দোয়া যদি অব্যাহত থাকে, তে ইতা রাস্তাঘাট ভাঙ্গা চুরা যেতা আছে, ইতা দাফে দাফে ইনশাআল্লাহ অইযিবো। এর কারণে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, আপনাইনতর দোয়ার আবেদন করিয়া আমার কথারে আমি ইতি টানার দিকে যাইয়ার গিয়া। আমি কইছিলাম খালি সালাম খান করিয়াউ যাইতাম গিয়া, কিন্তু আপনাইন বইছইন যেন একেবারে নীরব অইয়া, অউ আপনাইনতর বওয়া অখানে চুম্বকর মতো আমারেও যাত্রা মারি থই গেছে। সুবহানাল্লাহ। এই যে মাহফিল যেটা অয় আপনার হাইল ইসলামপুর, ইটাও একটা ব্যতিক্রমধর্মী মাহফিল। অউ এলাকাত আরো বউত জাগাত মাহফিল অয়, কিন্তু অনো মানুষ বেশ অইন না নি? মাতো না, মানুষ বেশ অইন না নি? ইনো মানুষ বেশ অইন, ইনো মানুষ বেশ অইন। আর বেশ মানুষ এখানো অইয়া যদি মুসলমান অকলে দোয়া করইন, তে আল্লায় ই দোয়া ফিরাইয়া দিবো নি? ফিরাইয়া দিতো না। তো এখন রাইত বাজি যার প্রায় 1:30টার কান্দা লইলার, আর আমরা অনো হকল বওয়াত, আর মসজিদর আনুষঙ্গিক কিছু ক্ষয় খেদমত অইতো, এর কারণে কিছু সদকা খয়রাত করতাম। আমরা রাজি আছি না নি ইনশাআল্লাহ? আমি পরিষ্কার মাতিলে ইয়ারি, তুমার ফেস লাগাইয়া মাতিয়া কুনু লাভ নাই, ই ফুরসত নাই। এর কারণে আমি চাইয়ার পয়লা অন থাকি একজন বন্দায় আত তুলা মারি কইতাম যে আমি 50,000 টেকা দিয়া আমার নাম পয়লা লেখাই নিতাম মসজিদর খেদমতো। আছইন নি কুনু ভাগ্যবান বন্দা? 50,000 টেকার একটা প্রস্তাব দিলাম। আপনারা একটা কাম করবা, হুজুরে যেটা কইবা সম্ভব অইলে ওটা দিবা, এর ভিতরে 2000, 5000, 1000 ইতা দিয়া বেড়া লাগাইছ না জানি হুজুররে, বাদে আমরার বাটো কম পাওয়া যায়। তাইন এমনে ধারাবাহিকভাবে 1000 পর্যন্ত আইবা, বুঝছইন নি? আনিলা, আনিলা। মাত্র 50,000, আমি 2-3 মিনিট বা, আর নাই আমার উপরে জুলুম অইছে, বুঝছো নি? এমনে মুখেদি মাত বার অয় না। 50,000-র একটা প্রস্তাব দিলাম। নাই নি এখন জন। ওয়ালাইকুম আসসালাম। তুমি বেটাইমে আইতায় কিতা লাগি? তুমি আইতায় 1 লাখর সময়, 50,000-র সময়। আমরা রাতপুর দিনকুর শিন্নি আমরা চাচার ঘরর ভাই একজনে দিলাইছইন। আচ্ছা। আর রাইতকুর শিন্নির গরু রইছে আর। রাইতকুর শিন্নির গরু রইছে। জি অয়। ইবার দিছইন আমার ও চাচায়, দিনও দিছইন হ চাচায়। আর ইবার আরেকজন দুবাইত থাকইন, আর চাচার ঘরর ভাই মাসুক মিয়ার পরিবার, রোহিঙ্গার সহ। তাইন তাইন দিলাইছইন একটা দিনকুর, আর রাইতকুরও গুতা রইছে গরু। রাইতকুর এগু যদি থাকি যায়, তে আর আগামী বছর নানি। ইবার তো রাইত রান্দিবার সময় নাই। আগামী বছর রাইত খাইতা, মেহমান অকল আইতা, আর অতায় খাইতা, ই খেদমতো নাম লেখানি, ইটা তো ভাগ্যর ব্যাপার নানি, ভাগ্যর ব্যাপার নানি। এর কারণে ইনো আর দূরই যাইবার কাম নাই। আমার কালামর বাবা অনো বওয়াত আছইন, আমার সফর সঙ্গী, উমরার। অউ ফোন করি ফুয়ারে কইলে একবার তো না করতো না, ইতা বাপর ফুয়ায় নি কই। সুবহানাল্লাহ। এর কারণে ইটাউ লেখিলে ইতা আমার খিয়ালর মাঝে কিতা করো। জি অয়, নারায়ে তকবীর। এতে 1 লাখ যাক আর 1.5 লাখ যাক আর 80 হাজার যাক, যত যাক, ইটা ইনশাআল্লাহ আমার কালামর বাপে দিলাইবা। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ তান ইতা বাচ্চাইন্তর হালাল রুজির গেটখান খুলি দিলাও, হালাল রুজির গেটখান খুলি দিলাও। রব্বুল আলামিন মুর্দেগানর কবররে বেহেশতর বাগান বানাই দাও। একলগে উমরার সফরো আছলাম, বড় মজার সফর অইছে। আসলে অউ যেন মন বড় যেতা বা মিজাজর মানুষ সফরর লগে থাকলে খুব ভালা লাগে। আর কুনু সময় আছে যদি সফরো বেদুইতা কেউ পড়ি যায়, তে এখানে ব্যাং গাছ বানাইলে। সুবহানাল্লাহ। তো বড় মজার সফর অইছে। আল্লাহ বারবার ওইভাবে তুমার বাড়ি সফর করবার তৌফিক দাও। ই মজমুয়াত যতজন হাজির অইছি, আল্লাহ তুমি মাবুদে সারারে বারবার তুমার বাড়ি হাজিরি দিবার তৌফিক দাও। এখন আমি কইছিলাম আরো একজন বন্দা, ই কইছিলাম তো 50 হাজার, কিন্তু এখন তো বউত উপরে উঠি গেছে, অইলো নানি কথা? আল্লাহ, তুমি আরো একজন বন্দারে তৈয়ার করি দিলাও, এইন 50 হাজার টেকা কইলিতা, আর আমিও আমার কথারে অন্যদিকে লইয়া যাইতাম গিয়া। আছইন নি কেউ? একজন বন্দা হিম্মত করি আত তুলা মারো চাই। দেখি কে আছো। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। নাইনি কুনু সাব? আমি অনেক ওয়াদা করছি, দিছি, আল্লাহ কবুল মালিক, ইটা আল্লাহ জানে বাদ বালা। বউত দিছি, আমার থনাই দিও যা পারছি কবুল করছি আর দিছি। আর অনেক ওয়াদা করার টেকা রইছে আমার ইনো না আরো বউত জাগা। এর বাদেও আপনার অউ দাবি হিসাবে আপনে তো 50 হাজার টেকা অগুন লেখাইলে আমার নামে, আল্লাহ তৌফিক দিলে আমি উসুল করমু। আল্লাহ তুমি মাবুদে তৌফিক দিয়া দাও। আমিন। কও না। আল্লাহ তুমি মাবুদে হালাল রুজির গেট খুলি দিলাও। হালাল রুজির গেট খুলি দিলাও। যত অসুবিধা আছে সুবিধা দি বদলাই দিলাও। যত অসুবিধা আছে সুবিধা দি বদলাই দিলাও। আমিন ইয়া রাব্বাল আলামিন। আমার আবুল মিয়া তাইন 50 হাজার টেকা দিবা। ব্যবসা বাণিজ্যত তো সুবিধা অসুবিধা থাকে না নি? আল্লাহ তুমার বন্দার যত অসুবিধা আছে সুবিধা দি বদলাই দিলাও। আমিন ইয়া রাব্বাল আলামিন। এখন আমি আর কইতাম নায়, এখন আইচ্ছি আমি 25 হাজার টেকা একজন বন্দায় আত তুলা মারি কই দিতা। খুব জলদি, 2-3 মিনিট নাই। আমার কালামর বাপর নামে আরো 25 হাজার টেকা। আল্লাহ কবুল ফরমাও। বেজার নি কেউ? আমিন দুলাই লেখো। আল্লাহ মঞ্জুর ফরমাও। আল্লাহ মকবুল ফরমাও। আমি করিয়ার নির্বাচন বাংলাদেশো, আর ফুয়াইন যে কুদি কুদি হিনো দেওয়া না। ডেইলি কতবার ফোন, এরেও তারা তো মাফ পাইলি তো 2:30টা 3টার সময় রাইত ফোন, কিন্তু ও তো গড় লই ভাইয়া থাকে। সুবহানাল্লাহ কও না। ও আইজু মনে হয় একবার ফোন দিছে। ইতা ওলা মায়ার ইতা, দুবাইত যে আছইন, ই এলাকার যেতা যুবক অকল, ইতা যে কি পর্যন্ত হন থাকি পরেশানি বুলি তো খালি কিলা মুফতি সাবরে ফাঁস করাইতা। ইলা এক ঘটনা, একজনে তুমার ইয়ে করছে, আমরার ইনোর নায়, কানাইঘাটর, বুলে তে বাড়িআলা অইন্য বায় ভোট দিতা। উঠিয়া কইছে বুলে তে যদি মুফতি সাবরে দেও না, তে আর টেকা দেও পাতিলি। সুবহানাল্লাহ। এখন তো বড় ইগুলো বিপদ, শেষে ইগুলো বাইল গেছে। ইতা করাইছে কে? করাইছে কে? আমার কিন্তু 1 টেকাও খরচ নাই। সুবহানাল্লাহ কও না। ইটা জকিগঞ্জ কানাইঘাটে ফিরে ইতিহাস রচনা করছে যে এমপি নির্বাচন আবার তার 1 টেকাও খরচ নাই। ইটা আল্লাহর কুদরতি কারবার। কুদরতি কারবার। হাদা মিন ফাদলি রব্বি, হাদা মিন ফাদলি রব্বি। ইটা আমার রবর মেহেরবানি, ইটা আমার রবর মেহেরবানি, ইটা আমার রবর মেহেরবানি। আল্লাহ, তুমার বন্দা অকলরে নেক গুমান করিয়া যে খান্দোই জুয়াল তুলিয়া দিছইন, তুমি মাবুদে আমারে পুরাপুরি ভাবে জিম্মাদারি আঞ্জাম দিবার তৌফিক দেও। কইলে আমিন। পুরাপুরি জিম্মাদারি আঞ্জাম দিবার তৌফিক দেও, আমিন। তুমি মাবুদে যদি তৌফিক দিলাও, কেউ আটকাইবার শক্তি নাই। ঠিক কইয়ার না বেঠিক কইয়ার? তুমি মাবুদে যদি তৌফিক দিলাও, কেউ আটকাইবার কোনো শক্তি নাই। আর তুমি যদি তৌফিক দেও না, কেউ করাইবার শক্তি নাই। তুমার কাছে তৌফিক মাগিয়ার। মাশাআল্লাহ, 25,000ও পাইলিছি, 50,000ও পাইলিছি, এর উপরেদি 1 লাখও পাইলিছি, কমি বেশি। এখন চাইয়ার মাত্র পাঁচজন মুসলমান 10,000 করি। দেখি পয়লা 10,000 কে। মাশাআল্লাহ, আমার জাকির নি, নাম কিতা? জাকির আহমদ, দুবাই প্রবাসী জাকির আহমদ। আল্লাহ কবুল ফরমাও। আমিন। আল্লাহ মঞ্জুর ফরমাও। আমিন। আল্লাহ মকবুল ফরমাও। আমিন কও, আমিন কও। আল্লাহ দুনিয়া আখিরাতরে উজালা করি দেও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। সেলিম আহমদ 10,000 ধরাইলা। সেলিম আহমদ 10,000 ধরাইলাছিল, দিলাইছইন। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। মাশাআল্লাহ। সাবুল মিয়া, সাবুল চাচা তাইন 10,000 লেখাইলাছিল, দিলাইছইন, আর আগামীতে 20,000 দিবা। আমিন। নারায়ে তাকবীর। না বা, সিন্নি আছে না নি? তে আর ভাই সার্ভিস দেও না, লোড বলে গেল। নারায়ে তাকবীর। হায় রে হায়, জানে পর কত সময় মাতিতাম তো না, ইয়ে খুলে। সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও। আমি কই 10, দেইন 20। আপনে খুশ না বেজার? হকল খুশ নি? বেজার কেউ আছো নি? আছো নি কেউ? তাহলে অইলে বেটা অইলে আত তুলা পারো না। জনগণে কানো ধরিবার করছে। কই ভাই গো, আল্লাহ রসুলর দুশমন। ঠিক না বেঠিক? আচ্ছা, এখন তো 10 পাইলাম, আর ইবায় পাইলাম 20, তে তো তিনজন গুড়া অইগেছইন। 4 নম্বর 10 কে দেখি। 4 নম্বর 10। ইয়া আল্লাহ। নাই। না, হাই ইসলাম পড়িলা নাই, অইতো নায়। 4 নম্বর 10, জি। বাবুল আহমদ, 10,000। হউ যে আত তুলা মারছইন। কুন ভাই? হউ যে দেখরাইন, নাম কও না। সাবেল নি? সাবেল আহমদ, আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, দুনিয়া আখিরাতর ভালাই নসিব করো। চাইর পাইলিছি, এখন শেষমেশ 5, 5 নম্বর 10। বাবলু আহমদ 10,000 ধরাইলা, গতবারই দিলাইছো না। আরে, আগামীতে নানি? ইধারেও। তাইন প্রতিনিধি পাঠাইছইন। প্রতিনিধি পাঠাইছইন। ইনশাআল্লাহ দিবা, দিবা। ইয়া আল্লাহ, ইবার আছইন, ইয়া আল্লাহ, সামনেও সর থাকবা না নি? মাতো না দেখি। ইবার দেওয়াইতে পারলে সামনে দি পারতা নায় নি? খালি ইরাদার দরকার। আচ্ছা, 5 নম্বর 10। নাই। খালেদ আহমদ। খালেদ আহমদ। মাশাআল্লাহ। সৌদি আরব প্রবাসী। সৌদি আরব প্রবাসী। আল্লাহ কবুল ফরমাও। আল্লাহ মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك অয়, অয়, দেখছো নি, কিতাব ধুইলে। আমি নু কইছি, তা হাইল ইসলামপুরর মুসলমান অকল। বাবলুয়ে যে 10,000 দিলাইছইন, আর এখন কইতরা বুলে তে মুসলিয়া যখন কইতরা আরো 10,000 দিলাইলাম। সুবহানাল্লাহ কও না। আল্লাহ, তুমি মাবুদর লাখান হালাল রুজির গেইট খান খুলিয়া দিলাও। আমিন কও, আমিন কও। মাশাআল্লাহ, তে 50 পুরা অইয়া আল্লাহ 60ও গেছে গিয়া। আল্লাহ, তুমার বন্দা অকলর সদকারে কবুল ফরমাও। এখন চাইয়ার পাঁচজন মুসলমান মাত্র 5,000। দেখি চাইন কে আছো পয়লা। আব্দুস সুবহান মিয়া গতবার 5,000 ধরাইলা, দিলাইছইন। ইবার দিবানি আরো 5,000, কই? দিবানি? ধরি যাই। অয়, আব্দুস সুবহান সাব 5,000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর। ও, একজন, একজন অইয়া দেও। আর জাবির? জাবির আহমদ, 5,000 টেকা। মাশাআল্লাহ, জাবির আহমদ 2 নম্বর 5, আল্লাহ কবুল ফরমাও। 3 নম্বর 5, আমার জাকির হিরিবার 5,000 টেকা। আল্লাহ উসমান জিন্নুরাইনর লগে হাশর করিও। আমিন কও। আরেকবার আমিন কও। জি। রুহুল আহমদ, আপনার রুহুল আহমদ, মানুষ। জি অয়। আর 5000 টেকা দিছইন মা বাবার লাগি দোয়া করার লাগি। মা বাবার জন্য দোয়া করবার লাগি। বাবা মারা গেছে। বাবা মারা গেছইন, কবররে বেহেশতর বাগান বানাই দেও, মার হায়াতরে লম্বা করি দেও। আর তান ফুয়া আরো 5000 দিছে, তান ফুয়া মাগফিরাতর লাগি। জলিল চাচা গতবার আপনার কাছে ধরাইলা 5000, আর এখন তান ফুয়া আরো 5000 দিছইন, তান মাগফিরাতর লাগি। আল্লাহ, তুমি মাবুদে ই জলিল সাবরে মাফ করি দেও। আমিন। গতবার সে আরো বউত আছে। রফিক মিয়া তান মা বাবার লাগি। ইবার 2.5 হাত মাটির নিচে। আল্লাহ, তান বাচ্চাইন্তর ই সদকারে কবুল ফরমাও। কবররে বেহেশতর বাগান বানাই দেও। খালিক চাচার 5000 টেকা। খালিক চাচার 5000 ধরা আছিল, দিলাইছইন। আল্লাহ কবুল ফরমাও, আমিন ইয়া রাব্বাল। আরো 5000 টেকা দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। জি। নাসির আহমদ। নাসির আহমদ রোহিঙ্গার চক 5000 টেকা দিবা। আল্লাহ কবুল ফরমাও, তো পাঁচ ফুরি গেছে। سبحان الله وبحمده، سبحان الله العظيم، سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. শাহাব আহমদ বিদেশ থাকইন, বেমার, 1000 টেকা, আল্লাহ বিমাররে শিফা নিয়ামত। সবিল আহমদে আরো 5000 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। জলিল মিয়ার ছেলে, জলিল মিয়ার ছেলে আরো 5000 টেকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله وبحمده، سبحان الله العظيم. আমার ইমনর বাপর নামে 5000 টেকা ধরা আছলো, দিলাইছইন, আরো 5000 টেকা। মাশাআল্লাহ, ইমনর বাবার নামে 5000 লেখা আছিল, দিলাইছইন, আরো 5000 টেকা দিবা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। سبحان الله وبحمده، سبحان الله العظيم، سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا الله محمد رسول الله. لا إله إلا الله محمد رسول الله. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. لا إله إلا الله محمد رسول الله. আমরা লিটল স্টার স্কুলর যে ফ্লেক্সিসর প্রতিষ্ঠাতা শরীফ লন্ডন। জি, শরীফ লন্ডন থাকইন। তাইন 20,000 টেকা। 20,000 টেকা দিবা। আল্লাহ ই সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। سبحان الله وبحمده، سبحان الله العظيم، سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. আমরা প্রত্যেকর নাম সদকার দফতরো লেখা অইতো, এর কারণে প্রত্যেকে একবার জেবেদি আত দেউক্কা, প্রত্যেকে একবার। জোয়ান কয়েকজন উঠছে, জোয়ান কয়েকজন উঠছে। না, তোমার তো ব্যাটারি চার্জ আছে, আমার ব্যাটারি লো আছে। বদরুলর মায় 1000 টেকা। উঠো চাইন, জোয়ান অকল উঠো। আর দেও, প্রত্যেকে 100 টেকা, 500 টেকা। জি, 1000 টেকা, মাশাআল্লাহ, তো খালি 1500 আর। খালি আপনার বাসায়। জি। খালি আপনার বাসায়। ওই, ওই। মাশাআল্লাহ।